나는 귀 같은 시기 더러워 보이는 귀에 산뜻하고 깨끗한 우리 마음의 스티커를 붙여서 꾸며주자. 마음의 케이크에 푸는 양 들어가. 안에도 컴패티. 마음의 캐릭터를 이곳저곳 붙여주자. 푸는 가운데 가족 안에 붙여주고 마무리. 산뜻 느낌 나서 여기 마음에까지 붙여주고 디저트 이거 이렇게 귀엽게 스티커 꾸미는 걸 환장한 여자가 돼버린 느낌이다. 다이어리 꾸미는 기분이에요. 귀엽고 깜찍해요. 짜잔. 토끼. 라메리. 라메루, 라메루. 이거 슬픈 라메루. 여기 밖에다 스티커 붙이면 안 붙, 잘 안 붙더라고요. 떨어지고. 큰 마메리. 반짝반짝 마메리. 펴주자. 앞면엔 잘 안 붙던데 뒷면엔 또 잘 붙네. 하나하나. 꾸며주자. 마메, 마메리. 마메리 귀여워. 깜찍해. 마멜에 중독돼버렸. 하트하트 보라하트 토끼토끼 분홍토끼 마멜 덕후같아. 너무 과한가? 내가 그냥 해. 감각있게 꾸며주자. 벌써 스티커 하나 다 써간다. 하트. 하트가 빠지면 소파지. 하트 떨어졌어. 끝났다. 잘 안 붙어. 됐다. 반짝반짝 하트. 가죽이라 잘 안 붙나 봐. 마음에 너무 많아. 앞에도 붙여줄까? 앞에도 마멜이. 작은 마멜, 큰 마멜. 스티커. 여기도 스티커, 저기도 스티커. 근데 여기도 스티커. 파란 스티커. 어지러워. 몸이 안 좋아요. 마멜이. 마멜이. 컴패티. 안경. 백도야. 뒤에도. 이건 컴패티가 모자란 느낌. 됐어. 허전한 거 싫어. 됐어, 딱 맞아. 하트도 잘 맞춰줘. 붙여주자. 위치를 좀 맞춰서 꺾어서라도 해줘야 돼. 이렇게. 됐어. 마멜이랑 가까이 붙어버렸네. 하트가 좀 멀리다가 들려야 돼. 하트 우리 마멜짱 하트. 손이 참 묽은데도 잘 꼽는다. 그쵸? 옛날 스티커 아트 같은 거 젊을 때 여자분들, 여성분들 하는 거 그런 거 감성인데? 완전 90년대 감성인데? 됐어. 귀엽고 깜찍하다. 완벽해. 과한 컴패티. 남은 건 아트인데 남은 일면 안 붙는 것도 꾸며주면 돼.
허전한 부분에 영어를 넣어주면 완성. 깜찍한 기계 통 안에는 라멜이랑 가득하고 포도 있어요. 깜찍해. 귀여워. 완성. 지난번에도 보고 가요.